أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر، وما تأخر ويتم نعمته عليك ويهديك، ويتم نعمته عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. صدق الله العليم. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ލާމާބައިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ލާމް މާބައިދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ އުފާވެރި ޖަލްސާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވައިދެއްވީ ލާމަތޮޅު މަދަރުސާގެ ގްރޭޑް 6ގެ ދަރިވަރު އަލައިކާ އަޙްމަދު ހާޝިމް. މި ރަސްމިއްޔާތު ހުށަހަޅާމެދެނީ އަޅުގަނޑު ފާތިމަތު ނަދުހާ. ކުރިއަށް ދެން އޮތީ ލާމް މާބައިދޫ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރެކްޓަރ އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ. ދެން އޮތީ ލާމް އަތޮޅު މަދަރުސާގަ މަލްޓިޕާޕަސް ހޯލް ޤާއިމުކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު އަދި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ރައްޒާޤް. ޝުކުރިއްޔާ. ދެން އޮތީ ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުއްރައްޒާޤް އިބްރާހީމް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހީމް ނަޒީމް. ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮތީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މާބައިދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ފިލަޔާ ހަވާލުވެލައްވާނީ ލާމް މާބައިދޫ ކައުންސިލްގެ ރައީސް އިބްރާހީމް ވިޝާމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާބައިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މިރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން އަދި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވަރަށް ވިއްސާރަ ވަގުތެއްގަ ބޯކޮށް ވާރޭ ވެހެމުން ދިޔަ ނަމަވެސް، އަޅުގަނޑުމެން މިރަށަށް އައި ވަގުތު މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ މާބައިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ހިތުގެ އެންމެ ފުންމިނުން އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މޫސުން އެހާ ތަން ނުދިނުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ޕްރޮގްރާމްގަ ވާގޮތަށް ބައެއް މަޝްރޫޢުތައް ފަށަން އޮންނަ ތަންތާގަ ފެށޭ ގޮތަކަށް ކަންކަން ހަމައެއް ނުޖެއްސުނު. ނަމަވެސް އަޅުގަނޑު ދޭ އެންމެ ބޮޑު ޔަގީންކަމަކީ އެގޮތަށް އެ އިވެންޓްތަކެއް ނުބޭއްވުނު ނަމަވެސް، އެއީ ހަމަޖެހިފަހުރި މަޝްރޫޢުތަކެއްކަން، މަސައްކަތްތައް ފެށުމަށް ތައްޔާރުވެގެންކަން އިވެންޓްތައް ބާއްވަން ނިންމާފަ އޮތީ. ޖަލްސާ ބިންގާ އެޅުމުގެ ގޮތުން މިކުރެވޭ ކޮންމެ މަސައްކަތެއް، ކޮންމެ މަޝްރޫޢެއް ފުރިހަމަ ކުރެވިގެން، މަސައްކަތަށް ދިއުމަށް، މަސައްކަތުގެ މަރުހަލާއަށް ދިއުމަށް ފުރިހަމަ ކުރެވިގެން އަޅުގަނޑުމެން ބިންގާ އަޅަނީ. އެހެންވީމަ އަދި ވާރޭ ވެހުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެކަންކަން ނުފެށުނު ނަމަވެސް، މިރަށުގެ ތަރައްގީއަށް މި ކޮންމެ މަޝްރޫޢަކީ ހަމަ ހަމަޖެހިފަ ކުރިއަށް ދާނެ މަޝްރޫޢުތަކެއްކަން އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އެގޮތުން މިއަދު ދެންމެގަ ހަނދާނީ ފިލާއެއް ބޭންކް އޮފް މޯލްޑިވްސް ފަރާތުން އެ ހަވާލުކުރި އޭޓީއެމް އެވަނީ މިހާރު ހުޅުވިފަ. ޚިދުމަތް ހަމަ މިހާރުން ފެށިގެން ވެސް ލިބިވަޑައިގަންނަވާނެ. ހަމަ އެއާއެކީގަ އައިސް ޕްލާންޓެއްގެ މަސައްކަތް ފެށުމަށް އަޅުގަނޑުމެން އިވެންޓެއް ހަމަޖެއްސިން. އެހެންނަމަވެސް ކެންސަލް ކުރަން ޖެހުނީ މޫސުން ގޯސްވީމަ. އެހެންނަމަވެސް އައިސް ޕްލާންޓުގެ މަސައްކަތް ވެސް އެވަނީ ހަމަޖެހިފަ. ހަމަ އެއާއެކީގަ ޤުރުއާން މަރުކަޒްގެ އިމާރާތެއް އެޅުމަށް ހުރިހާ ކަމެއް ހަމަޖެހިފަ އެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށްދާނެ. ދެން ހަމަ އަޅުގަނޑުމެން އިވެންޓެއް ބާއްވަން އުޅުނީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު އަޅަން. އެހެންވީމަ އެވެސް ހަމަޖެހިފައި އޮތް މަޝްރޫއެއް. އެހެންވީމަ އައިސް ޕްލާންޓް މަޝްރޫއަށް، ގުރުއާނާ ބެހޭ މަރުކަޒުގެ މަޝްރޫއަށް، ފިޓްނަސް ސެންޓަރުގެ މަޝްރޫއަށް، މި ތިން މަޝްރޫއު ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ރަނގަޅަށް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. ދެން މިތަނުގަ އަޅުގަނޑުމެން މި ސޮއެކުރި މަޝްރޫއުތައް ވެސް މީވެސް ހަމަ ކުރިއަށް ދާނެ މަޝްރޫއުތައް ކަމުގެ ޔަގީންކަން އަރުވަން. މިއިން ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑުމެން ސޮއެކުރުމާ ހަމަޔަށް ވެސް މި ގެންނަނީ އެކަމުގެ އިޖްރާއަތްތައް ފުރިހަމަކޮށް ތައްޔާރީތައް ވެގެން. އެހެންވީމަ އެގޮތުން ހަމަ ސޮއެކުރެވިގެން މިދިޔަ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުން ޝޯ ޕްރޮޓެކްޝަން މަޝްރޫއު އެއީވެސް އިރާދަކުރެއްވިއްޔާ އެއްވެސް ކަހަލަ މަޑުޖެހުމެއް ނެތި ކުރިއަށް ދާނެ ކަމެއް. ސްކޫލަށް މަލްޓިޕާޕަސް ހޯލެއް އިތުރުކުރުމަށް އަޅުގަނޑު މި ސޮއެކުރި މަޝްރޫއު މި ސްކޫލަށް ވަރަށް މުހިއްމު ކަމެއް. ސްކޫލްގެ ޖާގަ އިތުރުކުރުމަށް ކޮންމެހެން ކުރަންޖެހޭ ހަމަ ވަރަށް ޒަރޫރީ ކަމެއް. އެއީވެސް ހަމަ އެގޮތަށް ކުރިއަށް ދާނެ މަޝްރޫއެއް. ފުޓުބޯޅަ ދަނޑެއް ގާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑު މި ސޮއެކުރި މަޝްރޫއަކީ ވެސް ހަމަ އެފަދަ މަޝްރޫއެއް. އެހެންވީމަ، ޖުމްލަކޮށް ދަންނަވަންޏާ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ސޮއެ ކުރެވިގެން ދިޔަ ތިން މަޝްރޫއާ، އަޅުގަނޑުމެން އަމަލީ ގޮތުން މިއަދު މިރަށުގަ ފެށި ތިން މަޝްރޫއާ، މި ހަ މަޝްރޫއަކީ ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ދާނެ މަޝްރޫއުތަކެއް ކަމުގެ ޔަގީންކަން އަރުވަން. މީގެ އިތުރަށްވެސް ކަންތައްތަކެއް އެބަހުރި. ފުލުހުންގެ މަރުކަޒެއް ގާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ފަރާތަކާ އެގްރީމަންޓެއް ހެދުމަށް މަސައްކަތް އެބަ ކުރަން، އޭގެ އިޖްރާއަތްތައް ފުރިހަމަ ކުރުމަށް މަސައްކަތް އެބަ ހިނގާ. ދާދި އަވަހަށް އުއްމީދު ކުރެވޭ ހަމަ މިމަހުގެ ތެރޭގަ ވެސް ހަވާލު ކުރެވޭނެ ކަމަށް. ހަވާލު ކުރެވި ހަމަ ޔަގީނުން އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ މަސައްކަތް ފެށޭނެ. ފުލުހުންގެ މަރުކަޒެއްގެ މަސައްކަތް ވެސް ހަމަ އެގޮތަށް ވަކިވަރަކަށް މަސައްކަތް ކުރެވިފައި ފުޓްސަލް ދަނޑު ނިމުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މަސައްކަތް ހަވާލު ކުރަން ފަރާތަކަށް ހަވާލު ކުރެވި، އެ ފުޓްސަލް ދަނޑު ނިމުމަށް ވެސް އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ މަސައްކަތް ކުރެވިގެން ދާނެ. ދެން އެހެންވީމަ މި ކަންތައްތައް ވެގެން ދިޔުމުން އަޅުގަނޑު ހިތުން މިރަށުގެ ތަރައްގީއަށް އަޅުގަނޑުވީ ވަރަށް ގިނަ ވައުދުތަކެއް ފުރިހަމަވެގެން ދާނެ. މިއަންނަ އަހަރަށް ބަޖެޓު މިހާރު ހުށައެޅުމަށް ތައްޔާރުވަމުން މިދަނީ. ބަޖެޓު ފޮނުވާއިރުގަ މިރަށުގެ ތަރައްގީގެ މަޝްރޫއުތަކަށް ވެސް އަޅުގަނޑުމެން ހަމަ އިތުރު މަޝްރޫއުތައް އެބަ ހިމަނަން. އެގޮތުން ހިމަނާ އެއް މަޝްރޫއަކީ، އެގޮތުން ހިމަނާ އެއްކަމަކީ ވޮލީ ކޯޓެއް އެޅުން. ވޮލީ ކޯޓެއް އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ބަޖެޓުގެ ހިމަނައިގެން އަޅުގަނޑުމެން އަޅައިދޭނަން. ހަމަ އެއާއެކީގަ ހެލްތް ސެންޓަރު 24 ގަޑިއިރަށް ބަދަލުކުރުމަށްޓަކާ ބޭނުންވާ މުވައްޒަފުން ނެގުމަށް މިއަންނަ އަހަރުގެ ބަޖެޓަށް އަޅުގަނޑުމެން އެބަ ލަން. ލައިގެން އިރާދަކުރެއްވިއްޔާ އަހަރުގެ ކުރީކޮޅު މިރަށުގެ ސިއްހީ މަރުކަޒު 24 ގަޑިއިރަށް ބަދަލުކޮށްދޭނަން. އަޅުގަނޑު ހިތުން މިކަންކަން ވެގެން ދިޔައިމަ އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ފުއްދުނީ. މިއަދު ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތަކާ، އަމަލީ ގޮތުން ފެށިގެން މިދިޔަ މަޝްރޫއުތަކާ، 24 ގަޑިއިރަށް ހެލްތް ސެންޓަރުގެ ޚިދުމަތް ބަދަލުވެގެން ދިޔުން ވެގެން ދާނީ. އަދި ދެންމެ އަޅުގަނޑު މިދެންނެވި ގޮތަށް ފުޓްސަލް ދަނޑު ނިންމިގެން ދިޔުން. އަދި ފުލުހުންގެ މަރުކަޒު އެޅިގެން ދިޔުން. މިކަންކަން ވެގެން ދިޔައިމަ ހުރިހާ ވައުދެއް ފުރިހަމަ ކުރެވިގެން އެބަދޭ. މީގެ އިތުރަށްވެސް ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން އަޅާ ކައުންސިލް އިމާރާތްތަކުގެ ތެރޭގަސް މިރަށުގެ ކައުންސިލް އިމާރާތް ހިމެނިފަވާތީ އެވެސް ކުރިއަށް އޮތް މަޝްރޫއެއް. އެހެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ ހަމަ ގިނަ މަސައްކަތްތަކެއް މިރަށުގަ ކުރިއަށް ދިޔުން. އާދެ، މީގެ އިތުރަށް ކަރަންޓުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ފެނަކައިން އިތުރު ޖެނެރޭޓަރެއް މިރަށަށް ގެނެސްދޭނެ. ގެނެސް މިހާރަށްވުރެ ރަނގަޅަށް ކަރަންޓު ކަންކަން ވެސް ހަމަޖައްސާދޭނެ. އެހެންވީމަ އެވެސް ތަރުތީބުވެފައި ކަމެއް. ޖުމްލަކޮށް މާބައިދޫގެ ރައްޔިތުންގެ ކިބަ، މާބައިދޫ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަން ބޭނުންވާ މައިގަނޑު ވާހަކަޔަކީ، އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ފުއްދަދޭނަމޭ، އެކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިޔަ ލޮބެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. ކުރިއަށް މިއޮތް އަހަރެއްހާ ދުވަސް ވެގެންދާނީ މިއަދު މި ސޮއިކުރެވުނު މަޝްރޫއުތައް ބާރު ސްޕީޑުގަ ހިނގަމުން ގޮސް ނިމެމުންދާތަން ފެނިވަޑައިގަންނަވާނެ ދުވަސްތައް. އަދި އިރާދަކުރެއްވިއްޔާ ހަމަ މިއަންނަ އަހަރު ތެރޭގަ މީގެ ބައެއް ކަންކަން ނިމޭނެ، އަދި ބައެއް މަސައްކަތްތައް އަނެއް އަހަރަށް ދާ ކަންކަން ވެސް ހުންނާނެ އޭގެ ޒާތުގަ. އެހެންވީމަ ޖުމްލަކޮށް މި ފެށިގެންދާ އަހަރު މިހާރު މި ސޮއިކުރެވުނު މަޝްރޫއުތަކަށް އަދި ކުރިއަށް އޮތް މަޝްރޫއުތަކަކީ އަމަލީ ގޮތުން ފުރިހަމަވެގެން ދާ ކަންކަމަށް ވާނެ. އާދެ، މިކަންކަން ވެގެން ދިޔުން ވާނެ ހަމަ ޔަގީނުން ވެސް ތިބޭފުޅުން ތި އުއްމީދު ކުރައްވާ ތަރައްގީ ހަގީގަތަކަށް ވެގެން ދިޔުން. އެކަމުގަ ސަރުކާރުން މިތިބީ ފުރިހަމަޔަށް މާބައިދޫގެ ރައްޔިތުންނާ އެކީގަ. އަޅުގަނޑު ރައްޔިތުން ގާތަށް މި އައީ، ރައްޔިތުން ބޭނުންވާ ކަންކަން ކޮށްދޭން. ރައްޔިތުން ބޭނުންވާ ކަންކަން ގާތުން އަޑުއަހަން. ރައްޔިތުން ބޭނުންވާ ކަންކަން ރައްޔިތުން ވިދާޅުވުމަށް ފުރުސަތު ދިނުމަށް. އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ ކަމެއް، ރައްޔިތުން ގާތަށް އައިސް ރައްޔިތުން ބޭނުންވާ ކަންކަން އަޑުއަހާ، ރައްޔިތުން ބޭނުންވާ އަމާޒަށް ކަންކަން ފަހިކޮށްދިނުން. އެއީ އަޅުގަނޑުގެ ޒިންމާ، މަސްއޫލިއްޔަތު. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް މިރަށުގަ ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ފުރިހަމަ ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަދިވެސް އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ރާއްޖޭގެ ތަރައްގީ ހަގީގަތަކަށް ހެދުމުން ކާމިޔާބީ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމިގެން ދިޔައީ. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ވަރަށް އަމާން، ބާއްޖަވެރި، ރައްކާތެރި ދުވަހަކަށް އެންމެހާ ބޭފުޅުންނަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ.